이 가게에는 핑크색과 보라색의 화려한 모양의 옷이 많다. この店にはピンクや紫の派手な模様の服が多い。この店にはピンクや紫の派手な模様の服が多い。 이 가게 계산이라면 조금 전 고바야시 씨가 해결했습니다. この店の勘定なら、さっき小林さんが済ませましたよ。この店の勘定なら、さっき小林さんが済ませましたよ。 이 가게 정식에는 커피가 서비스로 나온다. この店の定食にはコーヒーがサービスでつく。この店の定食にはコーヒーがサービスでつく。 이 가게는 이번 달부터 상품 진열 방법을 변경하였다. この店は今月から商品の陳列の仕方を変更した。この店は今月から商品の陳列の仕方を変更した。 이 가게는 세세한 부분까지 청소가 잘 되어 있어 청결하다. この店は細かいところまで掃除が行き届いていて清潔だ。この店は細かいところまで掃除が行き届いていて清潔だ。 이 마을의 사과 산업의 발전은 오노 씨의 관여에 기인한 바가 크다. この町のリンゴ産業の発展は大野氏の関与によるところが大きい。この町のリンゴ産業の発展は大野氏の関与によるところが大きい。 이 마을은 근래 재개발에 의해서 놀라울 정도의 변화를 이루었다. この町は近年の再開発により驚くような変化を遂げた。この町は近年の再開発により驚くような変化を遂げた。 이 정보지는 국내의 주요한 관광 명소를 거의 망라하고 있다. この情報誌は国内の主な観光名所をほぼ網羅している。この情報誌は国内の主な観光名所をほぼ網羅している。 이 우물은 옛날부터 물이 마른 적이 없다. この井戸は昔から水が枯れたことがない。この井戸は昔から水が枯れたことがない。 이 제품의 국내 시장은 이미 포화 상태가 되어서 해외 시장을 개척할 필요가 있다. この製品の国内市場はすでに飽和状態になっており、海外の市場を開拓する必要に迫られている。この製品の国内市場はすでに飽和状態になっており、海外の市場を開拓する必要に迫られている。 이 제품은 수요가 많아서 생산이 따라가지 못한다. この製品は需要が高く、生産が追いつかない。この製品は需要が高く、生産が追いつかない。 이 조약은 체결되면 농업에 영향을 미칠 것으로 걱정된다. この条約は締結されると、農業に影響が出ることが懸念される。
この条約は締結されると農業に影響が出ることが懸念される。이 지역에서는 아이들의 안전을 지키기 위해 학교와 지역이 긴밀하게 협력하고 있다. この地区では子供の安全を守るため、学校と地域が緊密に協力している。この地区では子供の安全を守るため、学校と地域が緊密に協力している。